한밤중 고요한 복도 끝에서 들려오는 섬뜩한 숨소리. 그 소리가 이웃집에서 난다면 어떨까요? 하지만 웹툰 스위트홈에서 이는 결코 평범한 일이 아닙니다. 평온해 보이던 아파트에 어느 날 갑자기 괴물들이 나타납니다. 사람들이 할 수 있는 건 고작 문을 걸어 잠근 채 공포에 떠는 것뿐. 작아 보였던 인간의 욕망은 점차 괴물의 형체로 변하고 집은 더 이상 안전하지 않은 곳이 됩니다. 주인공 현수는 살아남기 위해, 그리고 인간성을 지키기 위해 문 너머의 어둠 속으로 뛰어들어갑니다. 현수가 다음 문을 열었을 때 그 너머에서 기다리고 있는 것은 과연 구원일까요? 아니면 더 큰 절망일까요? 다음이 궁금하다면 스위트홈에서 지금 바로 감상하세요.